예. 흡연은 폐암의 가장 큰 발병 요인입니다. 흡연자는 비흡연자에 비해서 폐암에 걸릴 위험이 15배에서 80배까지 증가하는 것으로 알려져 있습니다. 간접흡연도 원인이 되고요. 대기오염 등의 환경 요인도 폐암 발병과 관련이 있습니다. 그리고 직업적 환경에 의한 성명 등의 발암물질 노출, 또 디젤과 같은 연소와 관련된 발암물질, 또 라돈과 같은 환경 방사능에 노출되는 것도 폐암의 원인이 될 수 있고요. 여기에 흡연 습관이 더해지면 폐암이 발병할 가능성이 더 높아지는 것으로 알려져 있습니다. 그 외에 유전적 요인, 호흡기 질환의 과거력이 폐암의 발병 요인이 됩니다. 이까지는 이제 주로 보편적으로 잘 알려져 있는 폐암의 원인이고요. 저는 이제 이것 외에 대사질환과 또 인체의 산성화가 폐암의 원인이라고 생각을 합니다. 폐세포는 한 300억 개 정도 됩니다. 이제 심장 바로 옆에 있지 않습니까? 그래서 혈액이 많이 이제 가 있기 때문에 거의 핏덩어리나 마찬가지인 거죠. 여기에 이제 혈액순환이 잘 되지 않고 산소 공급이 되지 않으면 폐세포가 파괴가 되고요. 그리고 이 폐의 섬유화, 석회화가 직접적인 그 암이 발생되는 과정으로 가게 됩니다. 폐의 섬유화는 이제 대사질환이 또 이제 당뇨병과 같이 인슐린 저항성이 올라가면 이제 염증과 섬유화가 진행이 되고요. 또 폐 조직에서도 마찬가지입니다. 그리고 이제 석회화는 칼슘 이온이 이제 뼈에서 빠져나와서 또 폐에 쌓이면서 폐세포가 파괴가 되거든요. 그래서 이 섬유화 석회화 과정이 또 폐암의 원인이 되겠습니다. 그래서 더 근본적인 원인은 인체의 산성화와 대사질환이 되는 거죠. 폐암은 특이 증상이 없는 경우가 많습니다. 폐에는 신경이 없기 때문에 통증도 없고요. 그래서 조기 발견이 매우 어렵습니다. 1, 2개에 발견되는 폐암은 전체 환자의 20%에 불과합니다. 그래서 대부분은 3, 4기에 발견이 된다는 거죠. 폐암의 초기 증상은 기침인데 이게 감기와 비슷하기 때문에 의심을 못하는 경우가 많은 거죠. 그래서 기침이 8주 이상 지속되면 폐암 검사를 받아볼 필요가 있겠습니다. 진행된 폐암에서는 또 기침과 함께 피 섞인 가래, 객혈, 호흡곤란, 흉부 통증, 쉰 목소리가 나는 등의 증상이 생길 수 있습니다. 이런 증상이 있으면 먼저 엑소선 검사나 또 CT 검사를 받아보는 것이 필요하겠습니다. 폐암 환자 10명 중에 3명은 여성입니다. 국립암센터 자료를 보면 여성 폐암 환자의 88%는 평생 담배 한 번 피워본 적이 없는 비흡연자입니다. 그런데 이런 비흡연 여성들에게도 폐암이 발병하는 것은 정확한 원인이 밝혀져 있지는 않습니다만 주로 음식을 조리할 때 생기는 미세먼지가 원인으로 생각되고 있습니다. 2018년에 오랫동안 요리 연기에 시달린 끝에 폐암으로 사망한 학교 급식실 조리원이 처음으로 산재를 인정받으면서 비흡연 여성 폐암이 주목받은 적이 있습니다. 이때 공단은 이 사망한 조리원이 폐암 위험을 증가시킬 수 있는 이 조리 연기 휴음이라 그럽니다. 여기에 노출된 것이 또 폐암의 또 원인이 되어서 지급성 폐암으로 산재로 인정을 최종적으로 하게 되었습니다. 그리고 중국의 역학조사에서도 요리를 자주 하는 여성이 그렇지 않은 여성보다 폐암 발병률이 3.4배에서 8배나 높은 것으로 나왔습니다. 이 조사에 참여한 여성 폐암 환자들은 비흡연자였고 70%가 서남이었습니다.
이 때문에 주방에서 요리할 때는 반드시 창문을 열고 환풍기를 작동하는 등의 수칙을 또 꼭 지키는 게 좋겠습니다. 특히 볶음이나 구이 등 오염물질이 많이 생기는 요리를 할 때는 뚜껑을 덮고 하시고, 또 요리 후에는 창문을 열어서 최소한 15분 이상 환기를 시켜주는 것이 꼭 필요하겠습니다. 미세먼지는 WHO 세계보건기구에서 정한 1군 발암물질입니다. 이 미세먼지를 마시면 세포가 손상되면서 유전자 변이가 일어나서 암 발병을 높일 수 있다는 거죠. 초미세먼지 농도가 5 마이크로그램 상승할 때마다 폐암 발병률이 18% 증가하고요. 미세먼지가 10 마이크로그램 상승할 때마다 폐암 발생 위험이 22% 증가하는 연구 결과도 나와 있습니다. 그리고 최근에 폐상피세포의 초미세먼지 노출에 의한 단기 염기서열 변이라는 제목의 논문이 발표되었는데요. 이것은 미세먼지가 폐암의 직접적인 원인이 될 수 있다는 논문입니다. 이 미세먼지가 얼마나 나쁘냐면요. 이 매우 나쁨 수준일 때 1시간 외출을 하면 밀폐된 공간에서 1시간 24분 동안 담배 연기를 흡입하는 것과 같고요. 디젤차에서 나오는 매연을 3시간 40분 동안 마시는 것과 같습니다. 그래서 지금 특히 이 봄철에 또 뭐 황사도 심하고 미세먼지도 이제 나쁨이나 또 매우 나쁜 날이 많은데, 이때는 가급적 외출을 삼가하시거나 꼭 외출하실 때는 KF94 미세먼지용 마스크를 꼭 쓰시는 게 필요하겠습니다.